สวัสดีครับ มาพบมาพ้อกันอีกแล้วนะครับเนาะ กับจอยบ้านไพรไกลบ้านนา หลังจากที่ทำบุญวัด ไปบุญกฐินอยู่วัดโพธิ์แล้ว เฮาก็มาต่อที่วัดครูบาไก่เนาะครับเนาะ อันนี้จะมาหาโชคหาลาภไปฝากพี่ฝากน้อง ผู้อยู่ทางบ้านทางไกล มาเช่นเคยครับ มาขอเจ้าแม่ตะเคียน งวดที่แล้วบ่ได้มานะครับเนาะ แต่ว่าก็พากันถืกพากันได้อยู่เด้อครับเด้อ งวดก่อนพุ้นก็ออก 15 งวดว่าหั่นก็ออก 06 วันนี้ก็สิมาหาหม่องนี่แหละครับ อยู่ตัดหน้าเพิ่นนี่ล่ะ เพิ่นสิให้โชคให้ลาภเฮาอีกอยู่ดอกงวดนี้ สิมานี่ 375 ที่ว่างวดนั้นก็ออกแล้วเด้อ 75 แต่ว่างวดนี้ก็ เห็นบ่น้อ ตัวใดน้อ เห็นบ่ครับ นี่ล่ะเด้อตัวหนึ่ง แล้วก็สิตัวหนึ่งก็สิอยู่นี่ล่ะครับ โอ้ย เห็น 311 แล้วเด้ ให้พี่ให้น้องเหลียวเบิ่งเอาเด้อ จับกล้องซูมกล้องเบิ่งเห็นตัวใด แต่ว่าก็เห็นอยู่เด้ครับ นี่อันตัวใดน้อมื้อนี้เนาะ 311 โอ้ย แต่มางามแท้เนาะ มีคนเห็นคือลูกหลานบ่น้อ แต่ว่าเนาะ เบิ่งในกล้องนี่เห็นอยู่ตัวอื่นเด้ แต่เบิ่งทางนอกเห็นเป็น 311 เอา เบิ่งเอาเด้อพี่น้องเอ้ย นี่ล่ะ อยู่แถวนี้ล่ะนี่ นี่ล่ะ สามตัวขอหลอ ผู้ใดเห็นตัวใดก็บอกแหน่เด้อ เบิ่งแหน่เด้อ ผู้ใดเห็นตัวใดก็ แต่คนถ่ายก็เห็นแล้วล่ะ ตัวใด แต่ก็สิ คือขนาดยางเป็นเลขสาม ดำมากแท้ ผู้ใดเห็นตัวใดก็บอกแหน่เด้อครับเด้อ ขอให้โชคให้หมานให้ลาภให้รวย ให้ร่ำให้รวยสุผู้สุคนเด้อ ผู้ใดที่เข้ามาเบิ่งคลิป กดไลค์กดแชร์ก็ขอให้ถูกหวยรวยเบอร์เด้อครับ เจ้าแม่เพิ่นก็สิให้ถืกอยู่ดอกงวดนี้ งามงามเลยครับนี่ เบิ่งเกิ่งเลยครับ ผมก็เห็นอยู่ดอก แต่ก็สิบ่รู้ว่าสิเห็นตัวเดียวกันบ่ เบิ่งเอาเด้อครับเด้อ นี่ นี่ล่ะ อยู่ซื่อนี่ล่ะนี่ งามอีหลี เห็นแล้วล่ะ มักห้าแล้วครับ งวดนี้เห็นอยู่ เห็นห้าแล้วครับ ให้ลูกหลานถืกเบอร์เด้อ เจ้าแม่เอ้ย งวดนี้ งวดสิมานี่ ขอขอบคุณหลายๆ เด้อครับเด้อ ที่เข้ามารับชม กดไลค์ กดแชร์ให้นำแหน่เด้อครับ